ແລະແດກွင်းໄປໄລແມ່ແລະແດກွင်းສາແມ່ປະກະຕິປິງໂກອາພິເຮົາບີ້ເນາະອັນນີ້ອາຊິຍາສາບີແລະແດກွင်းສາປະກະຕິປິງໂກອາພິສາລະໄລຈາຊາປະກະຕິປິງໂກອາພິເບັນຍາວແລະຕະບາດີກຊາບີລະຕະບາດີໂອແລະຈາເຮົາບີ້ເນາະຕາດີຫຍາລະຊູໄລຕະແກລະປະກະຕິປິງໂກອາພິໂລຈິນາຕຽວແທ້ຕະບາແດຕະບາດີກຍາລະຊູ တရားကိုယ်တော်၎င်းစတ္တမေတထောင်ကိုယ်တော်၎င်းတသိန်းကိုယ်တော်၎င်းဒါတို့ကြည့်ရင်တိကကနေအများမဖြစ်သွားဘူးလားအဲ့ဒါဒီဟလာ၎င်းဘာလို့လဲများစွာကိုစင်ကျင်ဒါဆိုရင်တရားတထောင်တသိန်းဆိုတဲ့အရှိမှာတက်လို့ယူလိုက်တော့တဘာဒီကတရားတထောင်တသိန်းဆိုတဲ့ဘာလဲ များစွာကိုစင်ကျင်စထောင်တရားတသိန်းနဲ့မမှတ်ချင်နဲ့များစွာကိုစင်ကျင်ဘာကနေစင်ကျင်တာလဲတိကဈေးပြီးတော့အများကိုစင်ကျင်တယ်ညင်းဆောင်ချက်လိုက်ပြီးနံပါတ်2စင်ကျင်ပြီးလေများစွာဖြစ်စေဟုညံဖြင့်အဓိဋ္ဌာန်ဤညင်းဆောင်ချက်လိုက်အဲ့ဒီလိုအဓိဋ္ဌာန်လိုက်တာနဲ့ဘာဖြစ်ပြီလဲ ညာစွာသောကိုဖြစ်တယ်ညာစွာသောကိုဖြစ်ဖို့ဘယ်နှစ်ချက်ပါလဲဘယ်နှစ်ချက်ပါလဲနှစ်ချက်ပဲပါတယ်ရောရောရောညာစွာဖြစ်ဖို့ဘယ်နှစ်ချက်ပါလဲနှစ်ချက်နံပါတ်1ကစင်ကျင်တယ်နံပါတ်2ကအဓိဋ္ဌာန်တယ်စင်ကျင်ခြင်းသည်ပရိကံဆိုလိုတယ်ကမ္မဇောအဓိဋ္ဌာန်ခြင်းသည်ညာဖြင့်အဓိဋ္ဌာန်ခြင်းသည် အပ္ပနာသောညာဖြင့်အဓိဋ္ဌာန်ခြင်းသည်အပ္ပနာသောအတဏိအားဖြင့်အဘိဉ္စောဟုတ်သလားအဲ့ဒီအိုင်ဒီယာကိုဝင်ရမယ်ဘာတွေထည့်မပြောတော့ဘူးလေပါရကဇံဝီတိတွေမပြောတော့ဘူးပါရကဇံဝီတိဆိုအဲ့ဒီလိုဖြစ်ဖို့ပဲလိုတာမဟုတ်ဘူးလားဒါကြောင့်မူရင်းပြောရင်နှစ်ခုလိုမယ်စာမျက်နှာ123မူရင်းပြောရင်နှစ်ချက်ပဲလိုမယ် စင်ကျင်တာရဲ့အဓိဋ္ဌာနာရဲ့စင်ကျင်ခြင်းသည်စင်ကျင်ခြင်းသည်ကာမဇောအဓိဋ္ဌာနာဝီထိလို့သိနေရမယ်ဟုတ်လားကျွန်တော်တို့အဓိဋ္ဌာနှစ်ခုရောမှာဆိုတဲ့အတွက်ပရိကံလို့ယူထားလိုက်တော့ညင်းသလားပရိကံဆိုရင်ကာမဇောဓိဋ္ဌာနာပဲဟုတ်သလားပြီးရင်ဘာလုပ်မှာလဲအဓိဋ္ဌာန်ဤဆိုတာညံဖြင့်အဓိဋ္ဌာန်ဤဆိုတာဘာလဲအဘိညင်ဇော ကွဲလိုက်ဟုတ်ပြီနော်ကဲအဲ့ဒီတော့တိတ်ကနေပြီးတော့တရားတိတ်ကနေတထောင်တိတ်ကနေတသိညာစွာကိုစင်ကျင်ပြီးတော့ညာစွာဒိဋ္ဌံပြီးတော့ညာစွာဖြစ်သွားတာဒီပါရကပြပါဆိုရင်ရှင်စုလပံဆိုတာမြင်ရအဲ့တော့အယောင်ခြေရမှာရှင်စုလပံရှင်စုလပံတို့ရဲ့အဋ္ဌိဝိဒအဘိညာဉ်ဒီတိတ်ကနေ အများဆိုများတော့လေဟုတ်ပြီနော်တိကနေပါလေအများဘယ်တက်လဲပဂတိပင်ကိုအားဖြင့်ဆိုရှင်စုလပံရဲ့မူလပင်ကိုတပါးတဲကနေပြီးတော့ဘာဖြစ်တော့မှာလဲတရားတော်၎င်းတထောင်တော်၎င်းတသိန်းတော်၎င်းညာစွာကိုစင်ကျင်တယ်ညာစွာ means တရားတထောင်တသိန်းဟုတ်သလားဒါကိုစင်ကျင်တယ်စင်ကျင်ပြီးရင်ဘာလုပ်မလဲညာစွာဖြစ်ပါစေလို့ ညာနဲ့အဓိဋ္ဌာန်နဲ့အဓိဋ္ဌာန်လိုက်တာနဲ့ဘာဖြစ်သွားလဲအဲ့တော့ဒိဋ္ဌာန်သောတစ်ချိန်ပြီးညာသောသောကိုယ်ဖြစ်မသွားဘူးလားနားလည်ပြီနော်ရှင်စုလပံကဲတို့ဒီဤစကားကိုဆိုရဲအဲ့ဒီစာပိုင်းမှာအချက်နှစ်ချက်ပါတယ်နော်ကဲတစ်ခေါက်ပြန်ဖတ်မယ်ပရိသံဗိဒ္ဓမေ
哎，这个我姑娘怎么就老心了没？偷这个奶，那么这心情一股都这个苦嘞，压力足，把那猪猪喂嘞，这狗怕谁母没表面，就见谁妈母不离干表弟，哎，算面熟，那叫谁人拿主意把那猪猪喂嘞？不离干表弟是吧？把胃气。Kama so deita na witi. Nabane lo teme. Sejin bili. Nyantin deita ihu do so tu zagaku. Baye swane pioma. Beni nyan i swan. Nyan so radisanya mobu. Beni. Hodala. Beni so alun ju tu dita do nyan mobula. Diego pioma so. Ruba so rota san. Jesemeza ma shini de. Kudo kriya ma shini de. Ala.念过句话嘛，冇不啦？念呢喏，给阿拉比比，别出来没？偷抢，来在问店铺没？偷抢也哪个来在问铺没？两百几，娘抓到哥哥，阿婆抓过，不离单不离单，没嘛表了哦。阿他个他谁呀？今嘛路哪两便宜啦？偷抢啥搞输路啦？娘抓到哥哥，不离干谁皮？心情一阿爸妈个娘抓过心情一路会差嘞。对了，不离咱没咱没巴黎着嘛，不如说他嘞。娘抓过心情，我阿他个他谁呀个娘抓过也那嘛巴黎这边来，不离跟谁边的过嘞，找来的娘抓也那嘛过嘞。阿里老阿里，钱谁不要啊？哎，哦，娘抓到哥哥。不离个谁念的啦？抽奖 number 几？娘抓到哥哥把我拦着没？不离个谁皮？什么咯？念上片 number 呢？抽满了，不离个谁注意？啊，收奶啊，百年一把这个啊皮皮三文三一，这里啊太简单了。比念上片 number 多。阿拉个巴达嘎的三位提莫乌拉，南巴多，达玛达玛查比里杰潘，娘抓到哥七岁虎，神经元好了，神经元啥的拦子啊？神经元说啦，达玛巴嘎查比罗达，别人去找嘛哩，他说神经那的马没挪着啦，我生，神经元啥拦大病，巴里也没挪着啦，我生。偷生节目，阿我咱神马闹那批工作，咱家们东京李姓的先生主义，东京李姓的先生说了，不离干五百三牛龙骨头不一差吧，把我牛哥，注意，阿查没那批多，比谁的一阿算批，阿这条阿米亚多咱家里。啊，这钱我啊没呀多，这苦的，这钱的多啊百年年，他说啊百年年说了，这钱路苦的路多一点，好啦，巴黎的米达买巴黎多路，不要嘞巴黎多路嘛，标标你的，巴黎跟说了干嘛说说路嘞，啊这钱路年年啊百年说了第二说，啊他给他塞呀罗啊，起码路新疆米达，他说啊百年年皮。啊，这一场一来得滚背来，他说你抽奖啊，你来得滚背哪地方背多嘞？啊，七百嘞，七八多嘞，东七八嘞，维体呢呢，东有在追你嘞。他说不离个也是嘛，怎么说？别人维体说来维体加不得嘞，啊，不得维体掉你嘞，别维体掉嘞是不离个也是个，把那个别什么什么，查了最低了标嘞，这叫没太绕。呼吁不离咱比咱没自个奶，啊，那个没阿爸的。先米喏，哎咯，古白不离达米达咩自家说啦，白阿哩阿婆嘛，不离达米达咩巴里罗奈好罗木布苏比罗，怎么来得滚喷他啦？苹果不格里，不格里苹果阿片阿哩，明早到高地便宜说嘞，三百股，咋里有股先便宜啦？哪来位喏？阿哩嘛，阿婆家不离达米达咩巴里罗嘛，来得滚北边，先苏老板该到地啥家里啦？没家里啦？哎呀，我熬得着嘛子，先输了班，该都被糊涂，糊涂是个个母，娘抓到个脾气，个瑞得得个表情啊，说阿得意思啦，打得个表面说，我讲会出奖金啊咯，
南来民老弟三百个叛逆掉了，给俺说了，估计嘛说，先收了半盖头，那么些没，啊包个，不里得里上没把里头嘛，好了木包嘛，来再问滚他咋个，啊他给他谁呀，先别碰这靠边叛没，木人叛没，先别啊叛没，怎么没收入南来抓皮了，怎么对起嘛嘞，给他靠叛皮吧，不里得里上没。哎呦，头这个阿妈心情一直被你阿里妈扒拉来下边吧。嗯，伢说过心情一，今年阿个心情又来着阿妈不？咋来吧？这下我到了岗，这厂我到了岗，这等于到了岗是啦。伢说，对呀，那嘛心情一直心边了。哎，你心情一股到这个过，把你那心边来。这个反正没过没有米两大人就进西门没不离干就的算。好比呢给哪个哭新年比林年轻这一天是新年比林是北张嘛巴拉的朱莉亚的张年半年六大张就把年上下比年半年再开呢。新年比林咱们说这些有年轻这一天哎嘛都要变一点的嘛年上这些有路没有路也没有的。新年比林年轻这一场一呼到这个地被你年一算的收他了。谁没呢谁年那边来看谁年那边来看把那看嘞。啊老婆叛逆人的边来看嘞。谁年那边来看这看来了谁年一来。谁年比林说啊我那看谁年那我表达没有哎呀我变牛那没有了。谁年那边来看这卡这一天呢这卡哎哎你路标呢不能新年那卡哩啥路没命啊嘛没不哩这边哩新年那不能卡这卡新年比一把路吗那叫新年那不能卡比一这一天呢新年呢说了把我说路嘞不一干就让我说路嘞好啦故比的马子干呢就一干嘛说这一天呢我替我说路嘞好啦啊啦不一干呢好比呢啊这一天呢说了个把我说路嘞啊被你我说路嘞你没啦收得啦哎没好收到给拍没哎呦母拉个母拉撒白过几人妈妈说你都尿脑嘛别别给你冰过阿姨这把的个这样过多了个这汤过多了个这灯过多了个你要说过新年一新年比邻你要说起谁乎年轻得看一娘子啊都狗狗屁哎你都看人这么说男的来嘛说了个头奖说比奥特白个哎老天心没看没头奖但是因为他给他谁啊心里的心里的一部的人没听见和他而且不理但理的没把理着嘛把戏的比这个录音没表达的这个其实你呢不理敢表比人三文啥呀比的把这个三文啥而且啊被你切跟你呢文啥呀的比人啊被你为替替补输赢把这个的你什么生是肉的生啊怎么把个差别赢
大陆话唔来说言，娘说到狗皮八岁了，神经来说那个，啊，这天啊，咱们哪吒老和尚把我阿勇救来，啊，你看那狗娘说怪不怪？阿勇救没？别人，不离开五百三六六，过得了不也六？干嘛的黑说？东京雷城皮没？啊，你也过得了不也？啊，吃没嘛？把皮皮来。啊，被你给啥这逼着？是楼下人睡的，这钱家里没的。啊，你路起来站呢？看那不过，家宝娘说乖不啦？么乖啦？他叫娘说到高地，皮衣说的包三百股见面来着，你啦？不都该都来？先说了吧，哎喽，先说了吧，路边大家娘说到高，皮多蓬不边的，在那苦。看的娘多大嘞？这八代干的娘多大？他讲先出了半街都贫富多，这个国母娘说到过撇钱一，过瑞在德国边境啊，说八代哪来的呢？那个录音啊，被人撇包钱干的电影比大把呗，哪来的呢？他的啊，这业绩毛不？啥的收他的那样嘛，就那如果一对呢，奶奶来的，老奶奶来的，家帮古比先变的了，哪来的？给他说，先收了班，没退为主，收了班，收了班路，啊，周边那边买，收了班，马哈班边那边买，哎，搬收了，搬车架收的，巴黎啊，你拉他了，搬车架啊，你搬了甩票有你了，票收票了，好比喏，他说收了搬车架，马哈搬车架。搬着告诉人我收入的大家拍来没